করে, বাবা, ইটা কিতা করে, বাবা, ইটা কিতা করে? বাবা। বুড়া মানুষ, বাবা, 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 কথা থাকে। বাবা, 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 কিতা করে? কিতা? বাবা, বেটা মারিলা বাইরে। বাড়িত হুজা খানো বেটা, বাড়িত নি রে। বাড়িত হুজা, বাড়িত নি রে। ওই কাকা। কিতা করতে উঠতে? না, বালা আছি তো। তুমি কিলা আইলায়? ওই আর বাড়িত বইতে বইতে আরাম পাইয়ার না। বউ না রে বা আইয়া। ওই আর দুই গলা মাঝে আই। আরে বা বউ আইয়া। তুমি রে বা কি অত কষ্ট করি আইরা এখানে, আমিও গেলাম অনে। ইয়ার আতার লাউ খান দে, ইখান থাকি ভরি দিমু। কিতা কও রে বা? ইখানো খান্দা বা কুন্তা নাই তো। ওটা লাগিয়ে বেটা। বউ, তোমার শরীরে আমার শরীরেও জাখরা আরম্ভ করেছে। বউ, বউ। ইটা করতে উঠে কিলা জল দে। অত মানুষর কাম কাজ করিয়া চলি আর। তোর ইটা দেখে রে বেটা, দুখ লাগি যায় আমার। তোর জোয়ান ফুড়ি এগু, ইগুরেও বলা বিয়া শাদি দিতে কি ওরে বা, ইটা বহুত কষ্ট আছে। ইগুরেও লইয়াও বেজান আমি চিন্তা করি। আমি এক জাগাত কামো যাইতাম কাকা। কেন গো মাই? ও তোর দাদু আইছইন, অনো গুয়া দে, আমি বাড়ি থাকি আই। কাকা, তুমি থুড়া খিয়াল করিও বাড়ি বায়। ইটা চিন্তা করিস না, আমি আছি। আও গো মাই, ও তোর দাদুর লগে বইস, আমি আইয়ার। কিতা করতে নাতিন? না, কিতা করতাম? কিতা করো দাদু? না, আর কিতা করতাম? সুপারি খাও। সুপারি আর এখন আর দাঁতও দাঁতে নি। ইটা ছোট করি একটা আছে, খাইলাও, খাইতে আইতে পারবা। যে খিয়াল করছ তুই, ও দাও, বালা রে বা। বাড়ি করে শান্তি পাই না রে। তো ঠাকুমাও নাই আর এখন আর ইতা হওয়ার বউ আনতেও। বালা হয় না, তোরা খালি পান চিবাইলাই আর গুয়ার কাম নাই। হ্যাঁ, সুপারি খাইতে পারো না, পানও খাইলাও আর। পান তোরা চিবাইলাই। তে বিয়া এখান করো না তে। বিয়া এখান করতাম তো, এখন মনে মনে ঢুকাইয়ার আরে বলি ভাই, কোনো ভাই দেখা যায় বেটিন বা ফুড়ি না করতা ভাই। বিদেশে দি দেখো। আর বিদেশে দি দিবানি রে বইন, এখন আর এই যে বয়স, এই বয়সে আমারে দিতা দিতা না, কিতার লাগি দিবা তো। তোমার কত জাগা জমিন সম্পত্তি, কোনো কিছুর তো অভাব নাই। ইটা বুড়া অইলে কিচ্ছু অইতো না, দিবা। বিয়া করিলাও আর এখান। ই তো করে তো ঠিক আছে। বাড়ি দাদা কাদায় কিছু খিয়াল আছিল আমার। দেখি যদি বেতে বয়স বয়, টেকা পয়সা দিয়াও নাইলে কিছু আমি চালাই কুলাইয়া হিমতিন নিমু গিয়া। দেখি যদি হয় মাতে কথায়। ওই, ওটা করো। দিদি আর একজন আনো, না আনলে তো আর ওই, আনতাম। এখন তো আর তোমার বেটিগুন আনলে অইতো না, ও নিজর হাত করলো হিসাবে বালা, ও যে কাপড় চোপড় দা ধুইয়া দেবা, হয় পরিষ্কার ইটা আমার। তোমার বউয়ে মনে হয় দেয় না ধুইয়া। দেখ, না, ইটা দেই না রে। দেই না। ইটা কইতে কইতে কাপড় একারে ফেরেস্তা হইয়া যায় কি। কইতে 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 ও একদিন নিলাতে, ও তো লিল লাগে না। তে এক কান্দা বার লাগছে, তিন কান্দা বার লাগে না লিল। চাবা চাবা হইয়া হই থাকে। তো ওটা করি আমি, তুই তো রুহালে ইটা কইতে পারতে নাই। আমি জোয়ান খালো ইটা দে। হেরান হই যাই রে, এত বুঝো না। ওই, বেশি লম্বা মাতো লাগলে জানোর মাঝে বাড়ি মারি রে। ও অবস্থার মাঝে বিয়া করতায় যেন কইয়ার দেন, করতায়। কত শখ সান করছি এক জীবনে। এখন তো ইটা করতাম পারি না, দে না শরীরে হালার। গড়িও লাগাইলাছে নি দাদু? ইটা তুই আমার কিতা দেখলে গো নাতিন? গড়ি তো খুব কত শখ করলাম আমার এক জীবনে, ইগু আমার আইজকালকুর গড়ি নাই রে। ইগুর ফারা বয়স ইটা তোমরা দিদি থাকতে মনে হয়। ওই, তাই থাকতে লইলাম ইগু। একবার তাইরে লইয়া মেলাত গেলাম আমি, ওই যত। কিতা জাগা কইনো বাইদি, খাড়ার গুলোর অনো মেলাত গেলাম জানি। মেলাত গেলে তাইরে কইলাম আমি, "তোরে তো কত দা কিনা দিলাম, তুই আমারে কিতা দিতে?" তাই কইলো, "তোমারে ও ও, তা কিতা একটা চিন দিয়া গেছে। ও, কইলো আমারে, তোমারে ফেরস্কার এগু দিমু আমি। ও বাদে ওগু ঘড়ি, ওগু লইয়া দিল। খুব সুন্দর ঘড়ি দিয়া গেছে। খুব সুন্দর আবালা ঘড়ি এরে যা। খুব সুন্দর ঘড়ি দিয়া গেছে। আবো কি জাতর গেলেজ মারের, তাই তো নাই দুনিয়াত। ঘড়ি ঘড়ি মনো করার লাগি দিছে। মনো করি, আবো, আটিতে বইতে হিগু হয়ে যাইলো, তাইর কথা মনো পড়ে আর খসাত করি জানোর মাঝে ধরে। কিতা করবে, তাই আর নাই। ওই দাদু, কিতা করবা আর? ওই। তার কথা মনো করি তো হইতে নাই, এখন আর একজন আনো আপাতত। না, বইনার হইতাম না। এখন কুনু উপায় দি বেটি এগু লাইন করা লাগবো। যেনেও সুন্দর হইয়া চলিল। ওই। আউজি হাতারে হাতারে চাইও না, আমি আইমু মাঝে মাঝে। ওই দাদু, বইতে না নিতে? না, এখন আর উঠি যাই গিয়া। আইমু আমি, ফাঁকানি আর কুনু বায় যাই না রে, আর জানে মানে না। ইটা উঠনি উঠনি মারিয়া, আডুর গিলায় গালায় ধরিলায়, হঠাৎ হঠাৎ করে। আইমু আমি, মাঝে মাঝে তোমরা ফাঁকানি দিবা। আচ্ছা, তে আর বুঝতে না নি? না, আর বুঝতাম না। যাই গিয়া। আচ্ছা, তে ওকে। আর ঘুরাঘুরি করিও না। না বা। বাবাইলে কইও দাদু গেছুন গিয়া। হ্যাঁ, আচ্ছা, অইব। দেখ চাই, ওটা কাফন লইয়া কিলা যাইতে, আর দুধ হই ফাঁকানি, তার দুধ হই বিয়া করতে কিলা। দেখরে নি, আস্তা শুনলে যেমন ভূমিকম্প দের আরে। আল্লাহ রে আল্লাহ। আর বিয়া করিয়াও কিতা কিতা করবে? দুহাই, দুহাই, ভাই কানুন গিয়া। বসি যাই খালি কুনু রকম নি। নীতি মারানি। দেখো পাড়াত বুঝা যায়, এখন মাইলু দিতে। নীতি মারানি। তিন হালে এই বাড়িত আইছি আর দেড় হালে গেছি। এখন আর হাল্লা সইলে মানে না। কিতা করবায়? বুড়া হইলে হকলে হইলে আমি করবাই। দেখি কোন রকম কটাইয়া নিয়ে হবু। নেওয়া যায়। দেখা হইতে দিও। বালা। চাচি গো, কুনবায় হামাই গেল না। দেখি মোবাইলো গুজিয়া দেখি। লাইন তো বালা দেখলাম না টিনর। ফটিলে ফটি দিতে পারে। অত টেকা দামি মোবাইল চাইতো আর কুনুদিন দেখছে না ইটা। মোবাইলো গুজিয়া দেখি লাইন তো বালা আছে দেখি আর। কুনু রকম তুরায় তুরায় যদি ফটাই লিতাম পারি, মোবাইল টোবাইল দিয়া পয়সা কড়ি দেখাইয়া, তে ওগু লইয়া আইতাম আর, আর বাজু বায় চাইতাম পারতাম নায়। আর ফুয়াইন্তে তো আর খেয়াল করতা নায়, বাপে সুখে আছে না দুঃখে আছে। যেটা করি আমিও করা লাগবো, ফুয়াইন্তে আর লড়িতা নায়, আমি বুঝাই দিছি। ওগু লইয়া যাইতাম কি এখন নাতিনর অনো। এটা হইবার হইব, দিলাইতাম নিয়া আগু। কলে কলে ফুয়াইন্তে যেলা বুঝাই না, বুঝাইলে। নাতিন খানো, এ, এ। ও, দাদু আইছো নি? ও, এ, বাড়িত গিয়া আর আরাম পাই না, কইয়া তুমার ওবায় আইলে তিল বইয়া গপ দিমু। ও, বউতে। ওটা লাগি ওবায় দি আইলাম তুরা। ওই, ওই, জলুম খাইতায় নি? দম লাগ। রে বাড়ছা, বাড়ছা। শান্তি তো করিলাই রে গো। দেখি, দেখি। দরিয়া বইবে, এই, ওই। ওরে দি দেখি। বউ, বউ, বউ। ইয়ারে নি কি জাতর খাওয়ান ধরে ধরছে। জল খাইতায় নি? জল খাইমু তোরা। তোরা জল খাবা আন। আমারে তো একেবারে হারি দিয়ে আইতে সময় ই ফতিকানে। অত ঢিলা ঢালা মারিয়া আবা লাগে। আছে নি গুবি? ওই আছে, আছে। আইজ দিমু, আইজ ঘটনা ঘটিত। দেখি চাই, উপরালায় যদি মায়া করইন, যাইয়া দি দিতাম। পাতি উজাই গো কুনবায় গেল, ঘরো থাকলে আরো মাতামাতি করে নি কি জানি। নে, জল খাও। বড় শান্তি পাইলাম রে গো, পানি কুটান খাইয়া। বড় ঠান্ডা পানি কুনবায় থাকি দিলে আনিয়া। বাপ কানো গেছে, ঘরো নাই নি? না, তাইন তো ঘরো না। যাক, কি যাক, কামো কাজো যাক, ঘরো বইলে আর কুনু খানি মিলবো নি? ও কাজো গেছে। ও, কামো কাজো যাক হে। বেটা ঘরো থাকলে অইবো নি কুনু অভাব অনটনর সংসার। ও তো, কামো গেছে, না গেলে তো অর না। এরে যা, তোর লগে একটা আনলাম আমি। ও, কিতা আনছো তাতে? মনে যদি কুনটা করস না, এরে যা, তোর লগে আমি মোবাইল এগু লইয়া আনলাম, কইয়ার বাপে লইয়া দিতে পারবো নি? মোবাইল তো আছে দাদু, অনো আমার। এরে যা, তোর মোবাইল আছে নি? ও, মোবাইল আছে। আমি কইয়ার নাই মনে হয়। না দাদু, মোবাইল আছে। না, ও, বাবা কিনিয়া দিছইন। ওই দিনকু আমার হবাড়ির বাতি উজাই করে কইলাম, আমি দেখতাম এগু মোবাইল দিয়া আমার সময় কাটে না বেটা, রাইত ঘুম লাগে না। মিছা মাইতা অগু আনাইলাম তোর লাগি, বুঝছো? তুমি গান দেখিলিবা। দূর, আমি ইতা টিপা টিপি জানি না বে। আমার নাতি এগু আছে, এগু দেখলে এগু টানিয়া লইয়া যাইব গি, এগু যে ফাঁক না অত উঁচা। তোমার মোবাইল দেখতে দেইন না মনে হয়। আমারে দিতা না কইবা তোমার, এখন চোখে দেখলে বাদে, মোবাইল দেখলে আর চোখেও দেখতায় নায়। ও। আইছি নে কুনু ঘুরে আর তোরা তুরে বাইরে দিলাই মুই গো আর। আমার তো আর মোবাইল টাকা তোমার পয়সা লাগতো না? না, আমার ইটা লাগে না। এগু বাড়িত আছে, বন্টন করি আমি। গরু মরু এগু আছে। ও। এগু আমার বিছনার আগে দি সব সময় থাকে। ও চার্জ কমি গেলে কি নাতিও গিয়ে দিয়া দে চার্জ। এই আর মোবাইল তুই রাখলাম। তোর ওগু দি ফোন টোন করিস আমার ওগু। ফোন টোন করলে তোমার লম্বার তো নাই দাদু। এই যে লম্বা যাইবার সময় দিয়া যাইমু আমি। দিয়া দি কান বইছে না, না কিতাবে লড়ে বুঝাই। বইছে, বইছে দাদু। বইছে নি, বুঝাই যেমন বইছে না, বইছে না লাগে। বুড়া মানুষ তো না, আমি খাবি আর হতা লাগি চেয়ারে খাবে, ঠাকুর জানে রে বই। না, না, চেয়ার কোনটা বইছে। বুঝাই আর না। মাই গো মাই। ভাবি গো এখন আইবো নি? আইবা তো, আর একটু পরে আই যাইবা। ও। আর একটু পরে আইবা। আমারও যাওয়া লাগবো, এর সময় বইলে আবার হে ইয়া কইব। না, না, কিচ্ছু কইতা না। কোনটা কইব নি? কিচ্ছু কইতা না। না, বা, দাদু নানি তে ওই বা, আমি তো দাদু কুটুমি নু, আর বুড়া মানুষ, একদিন বইলে কিতা হইব? ওই, ওই। না, এই ওয়াই গুড়া সরল মুখা কিছু কইতো না, এই মতিন। আমার জানা হাতে। না। কুনবায়দি আউন্ডু বান্ধু ফোন টোন করস নি? না, না, দাদু। আউরি ফোন টোন করিস না, ফোন টোন করবার খেয়াল থাকলে আমার ওগুত করিস। আমি যাইবার বালা তোরে না, আমার লম্বার ওগু দিয়া যাইবি। ওই, ওই, দাদু। ইরাই যাতে নাকি জানি, তেরাই মারিয়া দেখমু একবার লম্বার ওগু। ওই যে চেয়ারি কানে আবো লড়া বন্ধ করে না, বেটে কি তোরা ইটা কিতা করতায় দাদু? ও তো না, চেয়ার তো ঠিক আছে তোমার বউ। না, এখানে খালি লড়ে, তুই জাগাত বস না, দেখ কিতা হইব। আমি বইছি, বইছি। তোর এখান হরাইস না, দেখ। না, তুমি একবার আগুয়াই দিরা। না, এখানে লড়ে বে, ওই যে মনে হয় বুড়া যাইও মানুষ, ভাইয়া, তোমার বালা বুদ্ধি তো ঠিক আছে। হ্যাঁ? বুড়া হইলে কিতা হইছে? তোমার বুদ্ধি তো ঠিক আছে, তুমি দেখি খালি কাছে আও আমার। না, বেশি আজিকান বয় না, জাগা ইনো মনে হয় সমান নাই, ওটা লাগি আজিকান বয় না। আর বিলাসী করিয়া দিতে তো জাগা ঠিক আছে। জবানি করে, ওই দেখ লড়ে, দেখ রে নি, ওটা লাগি আমি চেয়ারিকান হবাই দি তোরা হরাইয়া, খারাপ বুড়া পাই না। না। খারাপ বুড়া পাই না, অন্য কিছু নাই রে বা। খারাপ পাইয়া না দাদু। ও। বাড়ি তারা কিতা করতা, বালা আছইন নি? ও, আছইন বালা, ইতা তারার বালা রে গো বইন, আমার ঘরো আমি দিনে রাইতে হই থাকি। ও। ভাত তো দেইন নি? ইতা দেইন না রে, কুনো সময় মনে কইলে বা, কইতে কইতে, "ও বেটিন ভাত দেও রে, ও বেটিন ভাত দেও, কুনবা গেলায় রে?" ও, চিল্লাইতে চিল্লাইতে ভাত চাইটা লইয়া আইবা, তে কিতা করমু? ও যেটা দিলা, ওগুন খাইয়াও আমি আমার বই থাকি, মাতিনার বইন তখন কামে কাজে তারারে কিতা কইতে। তে কইলে মাঝে মাঝে দেইন, বেটিন তোরে কুটলা। ওটা লাগি কইয়ার আর একজন দিদি আনো তুমি। ওই, আনিলিমু মোটামুটি মনে মনে একটা লাইন অই যারগি। দেখি। আনো আর একজন আনো। মনে কয় লাইন অই যারগি। ভাত তো দাও, বউ দিবা তো। ওই, ভাতও তো বাড়িয়া দিতা পারবা, আর আমারও ধুতি পাঞ্জাবি ওটা তো ধইয়া দিতা পারবা। ও, ইতা পারবো নি। ভালা করি। এখন আর পারবো নি, বউ ইতা দেইন না নানি। নিজর আপন বেটি এগু অইলে নানি লিল বিলতা ভালা করি লাগাইয়া দিবো। আর ফুয়ার বউ আনতে কিতা দিতা? অয়, অয়। আচ্ছা দে, আমার লম্বার ওগু লইলা যাইতাঙ্গি, বেল পড়ি যার গিয়া, বাদে দেখতাম নায় বেল। আচ্ছা, তা দে। আন্দাজ অইলিবো, টর্চ ফর্চ কুনতা আনছি না। দেও দাদু, দেও। ও কিতা? ও 9। 9 বাদে পাইলে গিয়া 3। এর বাদে আবার মার 9। 9, মারছি। এর বাদে মার 5। মারছি। এর বাদে দম লাগি রেত করি লাই কিতাবে, মাথার তনে ছুটি গেল না কিতা। 9, 9, 3, 9। 5, 7 মার 7। 7। 7 নি? ওই যে কাবুগুলি মনে কয় ছুটি গেছে, পাঁচটা মনে অইলো তে আবো পাঁচটা, এখন ছুটি গেল, কয়টা থাকে বে নাম্বার বে? 10টা। 10টা থাকে নি? ও, 10টা। কি জানো, আমি হাবুগুলি গুনিয়া দেখছি না। তে পাঁচটা নাম কইলাম, আরো পাঁচটা কিতা বে, কি জানি বা। ও, ইটা। 7 পরে কিতা কও? 7 পরে 9, 3, 9, 5, 7, মার 2। 2। মার 7, আরে গু মার। 7। এর বাদে মার 4। 4। ও, 4 আরো কিতা ইংরাজিতে কইলি চিনিবি। ও দাদু। বাড়ি মারি দে, জোয়ান কালর ওটা আইও। ইটা জোয়ান কালর ওটা আইও, আস্তাবে। ওই, ওই। ওই লাগে কই দিছি। খারাপ পাইছ না রে গো। আচ্ছা, দাদু ইংলিশ জানইন তো, আবো, তার তো ভালা লাগে। ও, 4 লেখিস না বে, 4 লেখ, 4 লেখ। 4, ও, 4 লেখছি। লেখছত নি। এর বাদে লেখ, 0 মার 0। 0। এরপরে যে 8, 8। 8। ওই, কইয়ার 8, 8। টুকু, টুকু, 8 না বে, 8 মার 8। 8। ওই যে আমার লম্বা, ওগু তুই মিস কলও মারিস, কলও করিস। আচ্ছা দাদু। আমি যদি হজাগ থাকি তোর ফোন দিমু, ফোন ঘুরাইমু, বুঝছস নি? ও, ফোন রিসিভ করিও। আর যাইগি, বেল পড়ি যারগি। আর আমি আইছি, আইছি, যে বাপ আইলে আর কইবার কাম নাই। বাদ দে, বাপে কুনতা কইতো পারে। না, বাবা জানলে কিচ্ছু কইতা না। যাইতাঙ্গি। দাদু তো তুমি নানি। কিতা করতাম, যাইতাঙ্গি নি। আও গি আর বাবাও আই যাইবা এখন। তে আর যাইগি না কিতা? ও, বাবা আই যাইবা তো, আইলে। ওই গো আইলে আরো তিন মাস তিন কথা কইতা পারতা নায়। তুমি এখন ঘন ঘন আওয়াত লাগি গেছো না নি? ওই, তোরা ঘন ঘন আর যাইবার জাগা নাই রে। পরে আইয়ালে কইবা, আমারে তুমি কোনোবায় কিমান কোনো জো দেখাইয়া দিবা ইরা। ওই, ওই, আরো কুনতা যদি ভিতরে ভিতরে কয়, ইটা কইতে পারতে নায়। তে আমি আই গিয়া না নি? বাপরে ইটা কইও না বলে, দাদু আইলে আইছো। ইটা কইলে অমন কিছু হইতো না। আচ্ছা, দেখো, কইলে লাইনর ভিতরে কইও। ওই, ওই। মোবাইল মোবাইল দিলাম, ইটা শোনা বইন কইস না। ইটা কইস না রে গো, আমি আই গেছি। ও, লাগি গেছে, মোবাইল। আমার কিতা লাগি গেছে? মোবাইল। ও আল্লাহ, মারানির। দেখ ভাই, বইটা লাগিয়া বইটা খেয়ে দে। ইটা তো খালি বয়স হইছে, নাইলে লাতর লগে কুম্বায় শেয়ার গেলা হনে। হায় রে হায়, আগর জোয়ানকি যদি হইতাম তোরা। একটু কষ্ট করে যাও কি, কিতা করবা? কিতা করবা? আরেকবার আইতে সময় দাদু গাড়ি আইও। ও, মরিয়া হারলাম রে। মাই গো মাই। অত বিজালামি করে চইলে কবা নানি জানে কয় লাঠি দি বাজিয়া ঠিক করি দিতাম আল্লাহর হাজার। একটা কিরা তোর কাপন ধরে। শরীরে। ইটা মরিয়া লে রে, ইটা দুই। বুড়া এগু যেন আইছলো, এগু দামরা তো বুঝা যায় বালা নায় রে বা। লম্বারও দিয়া গেল, কি জানো, কিতা যেন করে। লম্বার দিয়া গেল, ফোন করতাম নি কি জানো। না। এগু তো বুড়া বেটা, কিতা হইতো। আর বুড়া বেটায় আর লম্বার দি ফোন করি আমার লগে মাতিয়াও কিতা করে। কিন্তু এগু বড় সন্দেহ করে। কিতা যেন করে আর বুড়া বেটায়। বুড়া বেটায় কিতা যেন করে আর। ফোন করতাম নি কিতা নি আছি দেখি। আল্লাহ, আল্লাহ, ও বাতি বুঝা গুরু ভাই, যাইতাম আনলাম দেখো যাই। চললে তো আর মানে না। ইটা টিলা ডালা ভাঙ্গা, ইটা বড় হেরানি কাম দেই। ইটা একদিন গেছে গিয়া চললে মানছে। এখন আর মানে না। মাই গো মাই, ও তো হেরান লাগছে, এক তিল বই। মাই গো মাই। ও তো হেরান আরো। একদিন বইয়া আরো কত বিলাটিয়া দেখমু, বাতি উজার বায় যাইতাম পারিনি। দেখি যাই একদিন বই। দেখো, আল্লাহ রাজু ভাঙ্গে না বে। আবুটা গিরিশ বিরিশ খাই দিছে বে। মাই গো মাই। বাহ, বড় মজার বাতাস দি। বাতি ফুজা অগুতার বাড়িত কিলা যাইতাম। মাতখানতা যদি সাহস করি কইতাম পারতাম, তে আমার দৌড়াদৌড়ি লাগে না। কিলা চাচা নি বা? ওরে বাবা, বাতি ফুজা বাঁচাইছো বাবা, বাঁচি থাকো, বাঁচি থাকো বাবা। আছো নি বালা? ও আছি, রাখছইন উপর আল্লায় বালাও। তুমার বায় যাইতাম আরলাম বাবা। আমার বাড়ি বায়? ওই তুমার বায় যাইতাম আরলাম, এক কাম গিয়ে কইও না। আমি বড় অশান্তিত আছি বাবা রে। কিতা অইছে রে বা? যা খাফা দেরায় বুঝ ভাই। ওই। কিতা অসুখ নি শরীর? অসুখ না বাবা, এ কয়দিনে হাঁটা ফিরা করতে করতে শরীর ধরি দিছে। খাফরায় নু রে বা দেখি বড়। কাইল মাতিছি হুয়া অগুর লাগি, এগু সেলাইন দেবাইতো আমারে ধরিয়া। কিতা অসুখ চাচার? অসুখ উসুখ কিছু নাই, দৌড়াদৌড়ি করতে করতে কিছু শরীরও ধরি লাইছে আর। তুমি চাচাও তো দৌড়াদৌড়ি করো কিবা, এখন ফুয়াইন তো বড় অইছইন, কামল্লা কইছইন, এখন তুমার আর দৌড় কি রে বা? তুমি যে খাফা দেরায় দেখি, অনো তো খাপি খাপি পড়ি দিবা। ই কামো ফুয়াইন্তে দৌড়াইলে অইতো নায় রে বা, আমি ডরাইয়া ফুয়াইন্তরে মাত ইখান কইতামও পারিয়ার না। অউ মাত অখান কইবার লাগি তুমার বাড়িত যাইতাম আরলাম, বুঝছো নি? বাতি ফুজা। অউ সময় রে বা তো হুরুতায় যদি তুমার নাতি হুরু যদি খবর দিলে তো আইলাম অনে আমি। তুমি অউ তো সাহস করি বারইলায় কিলা রে বা, যে জাত খাফা দেরায় তুমি। ই বান্দরি গিয়ে কথা মানে না বেটা, ইগু যাইতো নায়। আর ইগু আমার কিছু প্রাইভেট কাহিনী, বুঝছো নি? ইগু জিনিসটা কিছু প্রাইভেট আমার। প্রাইভেট নি কিতা? ও, অয়। ওহো, আচ্ছা, না, আমি আরো কই মনো কয় এমনে প্রাইভেট অইলে তো ঠিক আছে তুমার। মাত অইছে কিতা, আমি তুমারে শর্টকাটে বুঝাইয়া কইলে, তুমিও কিবা একবার যাইতা কামে কাজে বারো। ও, আমি থুড়া বাজারো যাইতাম। ও মাত অইছে অতাউ, আমার যে ফিসলা বাতি ফুজা যে গুজে আমার লাগা বাড়ি। ও, চিন পাইয়ার, ও ফিসলা মিয়া। ওই, ওই, ওই। ও বেটার ফুড়ি এগু আছে বাক্কা চিয়ান মুখা, বুঝছো নি? ও, ও বেটার তো ফুড়ি এগু আছে, ও, ঠিক আছে। আর আমার ঘরর তো তুমার চাচিমাই নাই, তুমি তো জানো। ও, ইখান তো বাক্কা আগে তাইন মারা গেছে। তাইন তো বাক্কা আগে মারা গেছে। আমার হুয়ার বউ নি তাই রে বাবা রে। সকালে ভাত দিবার কথা কইলে বিকালে চাল হাঞ্জাইয়া আইনা দেয়। আর বউত নমুনার কষ্ট আমি পাইলিয়ার, কাপড় চোপড় ইতাও আমার সুন্দর মতো ধইয়া দেইন না, লিল বিল ইতা লাগাইয়া দেইন না, এক কান্দা বায় দিলে তিন কান্দাত লাগে না। অতার লাগি মনে মনে কইলাম, বেটি এগু লইয়া আইতাম, বুঝছো না নি? এর বাদে ও ফিসলা মিয়ার ফুড়ি ওগু কুনু রকম যুদি মাতি উতি হকলে দিতায়, তে আমি চাইলাম আমার বড় ফুয়া ওগুর লগে মাতিতাম, আমার আর সাহসে কুলায় না, দুই তিনবার তাও করি দারো গেছি, কিন্তু আমি মাতিতাম পারছি না। ই যে মাত যেখান চাচায় আমারেও কইছো রে বা, ইখান আমারও সাহসে ধরের নি মাতিতাম অখান, তুমি বর্তমানে রে বা যে খাফা দেরায়। আর ইতা বেটা বিয়া শাদি করিলিলে এমনে ঠিক অইযিবো। ইতা কিচ্ছু অইতো নায়, আমার টেকা পয়সা আছে বেটা। ইতা বেটায় দিলিবো, আমার ফিসলা বাতি ফুজায় গিয়ে দিলিবো, ইগু। গরিব বেটা তো নানি। তুমার ফুয়াইন্তরে নি রাজি করানি যার দে বা। ও, তুমি অখানতা মাতিয়া শুনা বাবা নু, আমার ফুয়াইন কুন্তা লাইনিত ফালাইয়া, ফাতিত ফালাইয়া দেও। তুমার বড় ফুয়া যে ইগু এমনেও গরম, আর ইগুরে এমনে আমিও কিছু ডরাই রে বা। আমিও ডরাই, গতিকে তো আমি কইতাম পারছি না, তুমারে ধরছি বাবা রে বউ। চাচার দুখ তোরা বুঝো। গিয়া তোরা কও ফুয়া গুতারে বলে। আচ্ছা, তে নেও বেটি এখন। এগু আনিলা কথা যখন মন করি লাইছুন। বুঝছো না নি? তুমি আর বাদ দেও রে বা, ই বয়সো। না বাবা, আমি আর মন করি লিছি, বেটি এগু আমারে আনিয়া না দিলে মরি দিমু এখন আমি। এখন আমি কচু গাছো ফাঁস লাগিয়া মরি দিমু, যদি বেটি আনিয়া দেয় না। এখন রে বা, ও যে চাচায় করায় ফিসলা মিয়ার ফুড়ি যেগু, এখন ইগু তো জুয়ান বেটি রে বা, তুমার লগেও দিব নি হে, তুমি বর্তমানে যে খাফা দেরায়। ইগু গরিব আছে বেটা, আমার টেকা পয়সা আছে, আমি কইমু তারে জমিন দুইটা দিলিমু তার নামে তুলিয়া। ওহো, বুঝছো নি? তুমিও, আচ্ছা, বুঝছি। আমার জাগা জমিনর অভাব নাই বেটা, ই বাজু আমার, ই বাজু আমার তো। অতার লাগি রাজি অইযিবো। আর ফিসলা ইগু তো গরিব মানুষ নানি। ও, ইগু তো গরিব। কাম করলে খাইতো, দুইটা জমিন যেমনে হুনবো, তার ফুড়ি কেনে তার মারেও আমার লগে দিলাইবো, আমি জানি। আই কি, ই ফিসলা মিয়ারে হয়তো রাজি করাইলাইমু, বুঝছো নি চাচায়? আচ্ছা, আচ্ছা, তো তোমার ফুয়াইন্তরে রে বা রাজি করাইল যার নি? পারবা বাবা, তুমি থুড়া চেষ্টা করলে পারবা। আচ্ছা, আমি চেষ্টা করমু, বুঝছো নি? থুড়া চাচার দুখ বুঝো রে বা। আমি চেষ্টা করমু, তোমার ফুয়া বড়গুর লগে মাতিমু, মাতিয়া দেখমু চেষ্টা করিয়া, যদি তারারে পারি। দেখো, রাজি করাইমু, বুঝছো নি? বাবা। যাইগি এখন। আচ্ছা, যাওগি বাবা, তোমার সময় নষ্ট করলাম রে বা। আই, গত কাইল আইমু, আইয়া তোমার ফুয়ার লগে মাতিমু। গত কাইল আইবা না? গত কাইল আইমু। আইও বাবা, আইও, বাঁচি থাকো বেটা, বাঁচি থাকো। আইছি তে যাইগি না? উপর আল্লায় তোমার হায়াত বাড়াক বেটা। আন্নান নি? ও, বালা আছো নি? ও, বালা। বও। এখন আর বুধ দেওয়া যায় না, বেশ বাড়িতেই বারো না বুধ ভাই। না, ইতাও তো বারিশার দিন জানি, মেঘে রাস্তাঘাটর পেপর অবস্থা বেশ বালা নায়, লাগি বেশ বারাই না কোনো বাড়ি। আইছি ও, আমার সময়ও কম, আর ও হুরুমুরু মাত একটা, সংক্ষেপে মাতিলাই তোমার লগে। মাতিতাম কিছু ডরও করের, বুঝছো না নি? সাহসও পাইয়ার না, না মাতিয়াও অর না। কও। তোমার যে মুরব্বি, তাইন তো বুঝে বুঝে চাইতরা বিয়া আর এখান করতা। যাও রে বো, কি মাত লই আইছো? ইটা তুমি এক কথা আন্দাজর মাত নি। এখন বেটার যে অবস্থা, সেদিন বেটা কাঁপি কাঁপি আমার বাড়িত যাবাত বসলা, ও বাদে আমারে পথো পাইয়া অনো, অর্ধেক রাস্তা পর্যন্ত গেছইন গিয়া। ওলা কাঁপিতরা রে বা, ওটা অবস্থা হনো গেছইন গিয়া। বেটা মরবার সময়, বেটার এখন ওটা সময় নি। এখন আর কিতা করবায়, যদি পারো তে আর এক বেটি এগু আনিয়া দিলাও, আর কিতা করবায়। যাও বা, ওটা এক মাত অইতে পারে নি। এখন বেটায় মানতরা না, বেটার বুঝে বুঝে বুঝবাইলাম তো তান জাগা এক্কলে রেডি করিলিছইন। খানো? ও তো ফিসলা মিয়ার ফুড়ি। হে বেটাও তো রাজি। ও তাইন অইলা গি বুড়া, মনো কর 90 বছর বয়স অইয়া আরছে। আর ও 20 বছর, 18 বছর ফুড়ি, ওগু তান লগে জিন্দেগিত রইবো নি? এখন যে বেটার ফুড়ি, বেটা তো রাজি রে বা দিত করি, আর তুমি ইনো অমত করি কিতা করতায়? এখন তাইন ই ফুড়ি তুকাইতে, আর ওটার বউ তুকাইলে, হুরুতালা বউ তান লগে আইতো না। তুমি মাত ওখানো যাও না, এখন যে বেটার ফুড়ি, হো বেটা তো রাজি দিত করি। রাজি থাকউক, ইতা ফুড়ি তো রাজি অইতো না। তান লগে তো মানবা নি কোনো এখন হিবাও তো নিজে বুঝবাইয়ার না রে। না, ইতা অইতো না, ইতা তুমি রাজি নি? না। কথা কোনো মাত নি রে বা, মানষে কিতা করবা? আজি তো এখন রাজি থাকো না, তে আর কিতা করমু, আমি তো গিয়া চাচারে খবর ওগু কওয়া লাগবো। যাও, কইও, কইও, হাড্ডি ভাঙ্গিলিম বাড়ি গিয়া। আচ্ছা, ঠিক আছে, তে আর আমি যাই আর গিয়া। যাও, কইও, হাড্ডি ভাঙ্গিবা ফুয়াইন্তে বাড়ি গিয়া। চাচা, অনো বওয়াত নি রে বা? ও রে বাবা, তে বুঝা, অনো বই থাকছি সুখে দুঃখে বেটা, মন বালা নাই রে। তোমার ফুয়া বাড়িত নি? না, ফুয়াইন ইতা বাড়িত নাই। ও বাড়িতে খেতো গেছইন গি, তুরা খারুয়া মারা বাকি রইছে নানি বন্ধু। আচ্ছা, আচ্ছা। ও বাড়িতে গেছইন গিয়া। ও, তোমার লগে কলে কলে দুখান মাত মাতিলা, ইতা আমারেও দেখলে এখন মারবা, বুঝছো না নি? কিতা অইছে তোমার বেটা? বড় ফুয়াই গলা গরম অইছে রে বা। কোন মাতে? ও তো তুমি যে মাতর লাগি ফাটাইছলা। ও হো। ইতা বিলকুল হে মানে না। কিতা কয়? হে কয় হাড্ডি গুড্ডি ভাঙ্গি লইবো। মানু মারাই দিছে রে বেটা। আমারেও বেটা কইছে, তুমি যদি আরো দিন ইতা মাত লইয়া আও, তে আমারও বেটা কোন কাম যেন ঘটাইবো আমারে। শুনা বাবা নু, আমি আর তোমার ইতা মাতো নাই রে বা, বুঝছো নি? আর তুমি আর ইতা বাদ দিলাও রে বা। ইতা বাদ দিলে অইতো না বাবা। তোমার ফুয়াই করে নাই না দিলে আমি মরি যাইমু গি, আমার আর শক্তি নাই, বুঝছো নি? আমি মরি যিমু গি, আর কুনতা পাই না, গাছ থাকি পড়িয়া মরি যিমু গি। শুনা বাবা, আর ইতা বাদ দিলাও রে বা, আমার শক্তি নাই তোমার ইতা ফুয়াইন না বাবা, ই বুঝ আমারে দিও না তুমি। আমি এখন চিন বাবা, পাগল অইয়া বুয়াত, ভাত পানি ছাড়িয়া বুয়াত এগুর লাগি আমি। আর এখন যদি ও দেখো বুড়া বেটার মন খান ভাঙ্গো না রে বা। আর দুই দিন আছে, কয় দিন আছে, আমার ও আমাখান ফুরাইতে না নি। এখন এক কাম করো রে বা, শুনা বাবা, তুমি তোমার সাথে করো, আমি যাইয়ার গিয়া না, আমারে দেখলে তোমার বড় ফুয়ায় মারবো, এদিন যা নিষেধ দিছে, কইছে আর ইতা মাত লইয়া তোমার দারো, হে ওলা কইছে, তো তোমার দারো আমি আর আইতাম না, ওলা নিষেধ দেবা দিছে, আমি কলে কলে আইছি এখন। আমি আর এখন যাইয়ার গি ভাই, আখতা কুনবায় দেখি লইবো। এ যাও, আমি এখন আর মরি যিমু। না রে বা, ই মরা জরা, ইতা মাত ছাড়ো রে বা, বুঝছো নি? আমি তো দেখিলিছি কিবা টাবা মারিয়া, ইতা দিতা নাই আমার। বাদ দিলাও রে বা, ইখানটা। তারা আমার দুঃখখান বুঝাইলা না রে বা। আল্লাহ, আল্লাহ, যে দিছুন না তো বেটি এগো আইনা। মরতাম তো এক করলে। কবরি করি শরীর বালা করি মরতাম, উহাতাম, গাছো উঠছে, হাতও ছাড়ি দিতাম। এটি মারানি গুয়ার। মরলে মরি গেছি গিয়া। এটা ও। এটি মারানি কোন বাগর মারা। আল্লাহ, আল্লাহ, যাকে আমার বালা করি মরতেও দিতা না রে। আল্লাহ, আল্লাহ, ইটা কিতা করে রে? তুই যে মানে ও না বুঝাই কোনো বাজি। এটা মানে মনে মরি গেছি কি? দাদাগুলা এখন আর রাগ উঠে আছে আমার। কারো রে বা, ফিসলা মিয়া বাড়িত নি? ওরে বা, বাড়িত তো। ও ভাই, আমরা মুরব্বি বেটারে বুঝ পাইছলায় নি? মুরব্বি বেটা তো একবার আইয়া গেছইন গি। কুনবায় গেছইন? মুরব্বি বেটা তো তুকাই পাওয়া যার না। দেখো না, কুনু কুয়ায় উয়ায় পড়িয়া মরলা নি। না, না, আস্তা ই আস্তা গাঁও খুঁজাইয়া, কুনু আস্তা গাঁওর মানষে খুঁজাইয়া পাইছইন না মানে। গাড়ির তলে উলে হামাইলা নি? না, কুনু বাদি না, ইলা হয়তো খবর পাইলাম মনে। ই বেটায় যে বাটে আটে, তার তখনও বেড়া লাগে পড়িয়া মরছে। এখনো তোমার বাড়িত মানে একটা, আমরা মুরব্বিরে তো পাইয়ার না খুঁজাইয়া। ইয়াস তো মাঝে খুঁজাইয়া আইছি আমরা। খুব রেইছে আইয়ার, যা হেরান অইছি তা সীমা নাই। মুরব্বি কুনু জাগাত নাই। কুনায় গেল বেটা? মারিলে কিতা কইতা খুঁজাইয়া পাওয়া যার না। কয়দিন তুই বাড়ায় না? আমি গিয়া দেখি আছি বুড়া ও ফিসলা মিয়ার গাছো বুয়াত। শুনা ভাই, ও তোমার গাছো বুয়াত। ও তো আমারে বিপদে কইতো বুড়ায়। আগে রে বেটা, আমি তোরে কইছি ওখান খানো, খানো দেখি, যাও, যাও, আগে দেখি, দুলা, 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 দুলা। রে বেটা, তুই। আমি তোরে মনে আরো পাইবা বেটি মিলান। না রে ভাই, এগুলা খাই না পাইতাম না রে। তোর বাপে দিছে না, না, এখন আর আমি আর মরি যিতাম কি, আমি খেয়াল করি লিছি। লামো এখন পাইবা। আগে যদি দুঃখান বাপে পুয়ায় হাবু গুলিয়ে বুঝতায়, আমি ইলা গাছো উঠতে আর খাবিলাম না অনে রে। কাকা বাদে লামো এখন। এ, ও বুয়াত, ও বুয়াত। লামো, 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 লামো। না, লামো, লামতাম না, আমি মরি যিতাম কি এখন না, তোমরা বাড়িত গিয়া সুখে শান্তিতে থাকো। বেটা রাস্তাতে ধরে না, বাবু, চুরে আমি বলিয়া হলো, তুমি মরবায়, কিন্তু বললে কোমর ভাঙ্গিব, হাত পাও ভাঙ্গিব। ও, কোমর ভাঙ্গে, এটা বেটা, ওই তো, টানা শেষরা খাইয়া, এম তো আল্লাহর বেটা দম বার অইব তো এক কাম কর দে বা, তুই নখান্তা মানিলা। আমি মানিয়ার আছি রে বা, বেটা তো বাঁচতো না নি। বেটা মানের, তুই নখান্তা মানিলা। তোমরা যদি হকলে মানো, লামো, আমি লামো, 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 মানমু, লামো। লামো, লামো, মানছি আমরা, লামো। এখন আমি লামতাম কিল্লা দি। ধরো, ধরিয়া লামাও, ধরো। আমার তো লম্বা ক্ষমতা, ধরো, ধরো, ধরো। এই! শরীরেও জোর নাই, ওজনও নাই। ও, লাঠি গুলো, লাঠি। আমার লাঠি দেও রে। লাঠি দেও, লাঠি দেও। এখন ওবা হুনো, লামি গেছইন তো। হ্যাঁ। ও, বাড়িত গিয়া জানতে থাকো, আমার বাড়ি এগোরে জাগা নাই। ওই, আমরা বাড়ির জাগা নাই আর। বাড়ির জাগা দেওয়া যাইতো না। ও, আর জাগা দেওয়া যাইতো না। আচ্ছা, দিলাও। বেটার পয়সা করে দিয়া দিবায়নি। আজ এখন কই বাড়ি পয়সা নিবা, তান যত লাগে খানি খরচ আমি হনো ফাটাইয়া দিমু লাগে। কিন্তু আমার বাড়ির জাগা নাই। তোমার বাড়িত আর জাগা ইত্যা না, নাই। ইটা মানষে আমার কিতা কইবা? আমার দাদা বিদেশ তুমি রাজি নি তোমার বাড়িত নিতে? ওই, ওই, আমি রাজি রে বা। তুমি লইয়া যাও, আমরা বাড়ির জাগা নাই, আমরা যাই আর কি, আমরা ইটা মাত্র নাই। একটা মানে মায়া করবা, উপরওয়ালা। এক বুড়া বেটা যদি বাঁচাইতাম পারি। তো নেও, ও, নেও। স্যান্ডেল হারাও, চাচা, স্যান্ডেল হারাও। ও, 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 স্যান্ডেল ওখানে না মানি কি? ওই, ও। ওই যে তো বেটা, ইটা না। আমার যে না, অন্য যে এখন ধরা ধরলাই রে বা। বাবা রে, তুমি তো এখন আর আমার হউর অই গেছো রে। ওরে বা, ঠিক আছে। এখন তোমারে আমি বাবা কওয়া লাগবো তো। আমার ফুড়ি করে কিলান বুঝাইতাম দেন, বাড়ি নিয়া খাবাইরায়। না রে বা, তুমি বাবা যেটা কইবা, তুমি তোমার ফুড়ি ওটা মানিব, কিতা মাতো ইটা। ইটা করিতে বইয়া কিছু চুপচাপ করুন বাদে। তুমি তো পেশাব করাত লাগে, কাপড় উপর পড়াই দিবা, এই যে জাখরানি দি। না বেটা, ইটা ও আমার বেটা খাবে চলি, ও, বুঝছো? ও, ঠিক আছে, ইটা ও আমার কিছু খাবিব। ইটা বিয়া অইয়া হারলে দেখবায় খাবন বন্ধ অই যিব। ও না, ঠিক আছে। এখন খাবিলে কিতা অইল? কত ওয়ামা অইছে আমার জানো নি তুমি? ওরে বা, ঠিক আছে, তুমি ওই ও বেটা, ইলা বয়স অইয়া, আগত কইকে দিলে তার বুঝি। ইটা তোমার টেকার কারণেও দিলি আর কত আশা, আর আমার যে এটা, কিতা কইতা? বাবা, ধরি তোরা আমার ঘর। বাবা, ধৈর্য তোরা আমার ঘর বাজু বেশি লড়ে বেটা। ওরে বাবা। বেশি খাবো নো, মাত খানো খানো। বরে বাবা, বরে বাবা। ক্ষমা সব বেটা ধরি দিতে তো। তোমার এটা খাবনোর লগে না নি, কাকা? হ্যাঁ। পাত মানষে বুঝাইতাম নাই। না রে বাবা, পাত খান তুমি বুঝাইতা। লাঠি উঠি তো। আমি ফুড়ি গুতারে কিলান কইতাম যে, ইতা শোনার পরে তো মারবো। কিতা মারতো, মারতো, বাইলে বাইলে কও না, কিতা লাগি মারতো। আয় গো মাই, ও ভাই। নাতিন খানো এ। ও ভাই, আয়, এখন আর সম্পর্ক বদলাই দিতাম। কিতা অইছে দাদু? না। ইতা কও রে বা তুমি তোমার বুঝাইয়া। ই বেটায় না বিয়া করলে আমরার বাড়িত মানেন না। ইতা কিতা মাত মাতো বাবা? এখন বেটায় যখন মন করিলিছে, আর তার জাগা জমিন সব লইয়াও না আইয়র, আর মাইগো মানিলা আর কষ্ট করিয়া। না, না, তান জাগা বিয়া করতাম নি না, তানরে বিয়া করতাম, আমি বিয়া করতাম না তানরে। ও বেটা মরি যিবো, বাই, বাই, তানরে বার করি দিলাও, বাড়িত থাকি বার করি দিলাও। এখন লামাইয়া দেও। করলা বেটা না করে। যাও, যাবা, আইসলা বাবা, লাঠি লইতাম নি। ইটা কইস না, আচ্ছা, দুনিয়া আল্লাহ, তোমারে দাদু কত আদর করি, ভগবান ছাড়িয়া আইছি এখন। মাতলাম আর এখন যদি তুই হতা খস খসাই, আমার আর যাইবার জাগা এখান থাকবো নি? আমি নু আর সব কুলা রাইয়া আইছি তুমরার অন্য। তোমার লগে তোমার মাতলাম করি, এখন তুমি আমারে বিয়া করিলতে এটা কইরায় নি? ও তো তুমরার বাড়িত থাকমু সব সময়, আর যাইতাম না আমার বাড়ি ঘরে। জাগা জমিন দিমু তুমরার নামে তুলিয়া, টেকা পয়সা। যাবা আইসলা, এবার যাও, তোমার বাড়ি ঘরে যাও। যাইতে আগে না লাঠি লইতাম। তুই না বলি কথা কইস না রে, তুই না বলি কথা কইস না। এরে যা, এরে যা, রাগ করিস না তুই, আমার মাত খান মানিলা। এরে যা, এরে যা, তুই ইটা কইস না। বাবা, ইটা কিতা করে? বাবা, ইটা কিতা করে? বুড়া মানুষ, আমার হাতে কথা ডাকে। বালা, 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 বালা। কিতা করে তুই? এই, ও বেটা, মারিলা, মারিলা। কিতা অইছে? ও কাকা, কাকা রে, ফুড়ি মারিলিছে রে। ও কাকা। ও কাকা। কিতা অইলো? এই কোন মুরগি ব্যাপার অই গেছে না কিতা বে? ওই, কাকা, পরে যাই দিবে। করাটন ধরিলি। দেখো যাইবা, সব কুলা রাইলাম এখন। রইল না আমার ফুয়ার কুল, ফুয়ার বউর কুল। ইবাজু ছাড়িয়া গেলাম। পিছলার ফুড়িরে বিয়া করতাম করি, পিছলারে পটাইয়া তার বাড়িত নিয়ালে তার ফুড়িয়ে আরো বাঁশ দি বাজিয়া কোমর উমর তেড়া করি দিলিল। ও ইকুলো গেল, ইকুলো গেল। ইটা করা বালা নায় এখন দেখিয়া। এখন আমি কিলা কিতা করি রে? আমার তো কুনু উপায় নাই রে বা। এখন ফুয়াইন্তেও আর বাড়িত গেলে জাগা দিতা নায়, বাল্লাইয়া বার করি দিবা। ইবায়দি, ইবায়দি, পিছলা বেটায়ও তার বাড়িত জাগা দিতে পারলো না। এ যেমন তেমন পটি গেল, তার ফুড়ি গুরে আর পটানি গেল না। বুঝো না রে বা, আমি আর বিয়ার মাত জীবনে মাতিতাম নায় রে বা। ও, আমি কানো ধরলাম, এ কান কানো বেতুকাইয়া উবাইয়া নাই, সীমা রানীর ফুয়ার আতু মানে না কথা। ও কানো দুইটা কইয়ার আর বিয়ার মাত আর আমি আর জীবনেও লইতাম নায় রে। ইজাত লোভে পাপ আর পাপে মৃত্যু। আমি আর না শুনা বাবা বিয়া শাদি না।